ล่าสุดพ่อจ๋าอนุญาตให้ลูกสาวอ๊ะอายเป็นที่เรียบร้อยแล้ว เข้าร่วมทีมฟุตบอลหญิงศิลปินหมอลำไปแข่งขัน สบายดี FC แฟนคลับทุกท่าน มาพบมาพ้อกันคลิปนี้ ค่อยค่ำยามแลง ตะเว็นตกพาดหน่วยภู หาก็ไปเกือเป็ดเกือไก่ แต่งอยู่ครัวกิน มื้อนี้ได้ไก่มาต้ม เกือไปเกือมา เฮ็ดจั่งใดจับหักคอ หลกขนเอามาต้มวัดๆ อยู่หั่นแหล้วท่านผู้ชมเอ๋ย มื้อนี้ได้กินของดี ได้กินของแซ่บแน่นอน ทักทายสบายดีกัน คลิปนี้ก็เยี่ยมยามถามข่าวไปทางวงเสียงวิหคเช่นเก่าเช่นเคยท่านผู้ชม ก่อนหน้านี้ถ้าผู้ใดจำได้ ถ้าผู้ใดได้ติดตามลูกสาวอ๊ะอาย พวกเจ้าก็คงจะได้เห็นข่าวๆ เรื่องราวของน้องอ๊ะอาย โพสต์เคลื่อนไหวเนาะท่านผู้ชมเอ๋ย มีคนติดต่อมาหาน้องอ๊ะอาย ชวนน้องอ๊ะอายไปเล่นฟุตบอล ไปเตะบาล ภาษาลาวเอิ้นว่าเตะบาล ภาษาไทยเอิ้นว่าเล่นฟุตบอล แต่ว่าเนาะ ข้อยก็คิดว่าจะเป็นการเล่นฟุตบอลธรรมดากันซื่อๆ เฮฮาในหมู่เพื่อนอ้ายไอ้น้องซื่อๆ ดอก ซั่นว่า แต่ว่ามันบ่แม่นเด้ท่านผู้ชม อันนี้มันเป็นงานฟุตบอลระดับของหมอลำพุ้นติบ่ เดี๋ยวข้อยสิพาทุกคนไปอ่านเบิ่งคร่าวๆ อีกบาดหนึ่งก่อนเด้อ ก่อนหน้านี้เนี่ย มื้อวานนี้นี่เองเด้ มื้อวานนี้ อ๊ะอายได้ออกมาโพสต์เคลื่อนไหว มีคนส่งมาหาอ๊ะอายว่า น้องสาว ว่าซั่นเด้ วันที่ 8 สิงหาคมนี้ มาเตะฟุตบอลหญิงนำกันเด้อจ้า จังหวัดขอนแก่น ทางอ๊ะอายก็บ่ได้ตอบตกลงแหน่ เนื่องด้วยว่าตนเองอายุเพียงแต่ 13 ปี จะตัดสินใจไปอิหยังเฮ็ดอิหยัง ต้องอยู่ภายใต้การเห็นดีเห็นชอบของผู้ปกครอง นั่นก็คือบอสนก พงศกร อ๊ะอายตอบได้ดีหลาย ตอบได้ดีสมควรที่สุด ตอบว่า งุ้ย ว่าซั่นเด้ ถามพ่อจ๋าก่อนนะคะ พี่เบล อันนี้พี่เบลบ่ท่านผู้ชมเนี่ย อ๊ะอายบ่ตอบว่าไปหรือบ่ไป เดี๋ยวถามพ่อจ๋ากัน คันพ่อจ๋าตกลงไปแน่นอน ว่าซั่นเด้ท่านผู้ชม หลังจากอ๊ะอายออกมาโพสต์แบบนี้ แล้วก็บ่ฮู้ว่าอ๊ะอายได้ทักไปหาพ่อจ๋าบ่เนาะ หรือว่าพ่อจ๋าเห็นเองบ่เนาะ เห็นเองแล้วก็ออกมาโพสต์อนุญาตบ่ ถัดมาบ่กี่เท่าใดชั่วโมงได้ทุกคนเอ้ย นี่มาเบิ่งเพจหลักของหมอลำเสียงวิหคเนาะ มาเบิ่งเพจหลัก ปั๊บ ผ่านไปบ่กี่เท่าใดชั่วโมง เพจหลักก็เคลื่อนไหวเช่นเดียวกัน นี่นะ เพจหลักก็ออกมาโพสต์เคลื่อนไหวแล้ว เห็นบ่ ปั๊บ ปึ๊บ เนี่ย ลงรูปพร้อม พร้อมบอกว่า นี่ เริ่ม ว่าซั่นเด้ พี่ส้มโอ น้องอ๊ะอาย ติดโผรายชื่อแข่งขันฟุตบอลศิลปินหญิงกระชับมิตร ครั้งที่ 3 8 สิงหาคม อยู่ที่สนามเมเจอร์อารีนา แขวงขอนแก่น ฝากเชียร์ลูกสาวบ้านเสียงวิหคแหน่เด้อ ว่าซั่น พี่น้องขอนแก่น แฮชแท็กนก พงศกร แฮชแท็กเสียงวิหคอลังการโชว์ พร้อมบอกว่า อ๊ะอาย แม่นหยังนี่ 63 อ๊ะอาย สกุณาพร เสียงวิหค 64 ส้มโอ เพ็ญนภา นั่นหมายความว่าจั่งใด นั่นหมายความว่าเบอร์เสื้อที่อ๊ะอายใส่แม่นบ่ อ๊ะอายใส่เบอร์เสื้อ 63 เอื้อยส้มโอ 64 ศิลปินของเสียงวิหค ผ่านถูกเลือกให้ไปน่ะ สองคนพุ้นน่ะ คันเรื่องเตะฟุตบอลนี่กะ อ๊ะอายกะเตะอยู่แล้วเด้เนาะ อ๊ะอายเป็นนักฟุตบอลประจำโรงเรียน ได้เป็นตัวแทนโรงเรียน ท่านผู้ชมเอ้ย เฮ้ย เขาเจ้าติดต่อมาหาเลย อันนี้เป็นการแข่งขันฟุตบอลหญิงกระชับมิตรได้ท่านผู้ชมเอ้ย ขอแสดงความยินดี เพราะเป็นสิ่งที่อ๊ะอายมัก เป็นกีฬาที่อ๊ะอายมักเล่นอยู่โรงเรียน และเคยเป็นตัวแทนให้โรงเรียนไปแข่งขันแล้วหลายครั้ง ถ้าจำบ่ผิดปีกายปีก่อนนี่ก็ได้เห็นอ๊ะอายลงแข่งขัน เป็นตัวแทนโรงเรียนเช่นเดียวกันเด้อพี่น้องเอ้ย หลังจากที่ทางเพจรักเสียงวิหคออกมาโพสต์ แป๊บเดียว FC แฟนคลับ กดไลค์ให้ 1,200 กว่าครั้งแล้ว แชร์ไปเกือบ 30 ครั้ง ที่สำคัญคอมเมนต์นี่เกือบเป็น 100 ครั้งทุกคน เดี๋ยวข้อยอยากไปฟังคำคิดคำเห็น FC แฟนคลับของอาอายเขาเจ้าคิดจังใด มีคำคิดคำเห็นแนวใด หลังจากว่าพ่อจ๋าอนุมัติให้ลูกจ๋าไปหั้นนะท่านผู้ชม เพราะว่าหยัง ถ้าหากว่ามันเป็นงานเฮ็ดเพื่อสังคม งานปบปะ งานเพื่อนมิตร กระชับมอกกระชับมิตร ไปพบปะกันระหว่างผู้คนนี่ พ่อจ๋าบ่ค่อยปฏิเสธอาอายเลย คือส่งเสริมเต็มที่เนาะ อยากให้ลูกไปเป็นมหาชน อยากให้ลูกเป็นคนของมหาชน คันกรณีว่ามันบ่มีอีหยังเป็นผิดกฎหมาย พ่อจ๋าสนับสนุนเต็มที่ เผลอๆ ซื้อรองเท้าใหม่ให้ลูก ซื้อเสื้อใหม่ให้ลูกซ้ำดอกนะท่านผู้ชมเนาะ คอมเมนต์แรกคอมเมนต์มาว่า สุดยอดเลยค่ะ ว่าซั่นเด้ คอมเมนต์ที่สอง สุดยอดมากจ้า สองสาวคนสวยจ้า ว่าซั่นเด้ ผู้นี้เอาว่า เอาไปเลยที่หนึ่ง ว่าซั่น เก่งหลายลูก ว่าซั่นเด้ กับแม่ส้มโอ น่าฮักที่สุด ว่าซั่นเนาะ คนต่อมาก็บอกว่า เอิ้นเอาบ่าวแพรวมานำจ้า ว่าซั่นเด้ คอมเมนต์ต่อมาก็มาคอมเมนต์ว่า สุดยอดเลย ส่งกำลังใจให้เด้อ ว่าซั่นเด้ สุดยอดมากค่ะ ว่าซั่นเด้ เบิดละบ่ คอมเมนต์นี้บอกว่า เลิศ ว่าซั่นเด้ ลูกชายอาอายของแม่ พ่อนกเตรียมหาลูกสะใภ้ไว้รอเลยเด้อพ่อนก ว่าซั่น ป๊าด โทษ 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 ส่งกำลังใจให้เด้อ ว่าซั่น คอมเมนต์ต่อมาก็บอกว่า อีหล่า ซ้อม ซ้อม ว่าซั่นนี่ ซ้อมเอาไว้เด้อหล่า วันที่ 8 เด้อ ว่าซั่น เอาคักๆ ว่าซั่น เลิศค่ะ สู้ๆ คุณพ่ออนุญาตแล้ว เฮ้อ อนุญาตแล้วเหรอจ้า คนเก่ง ว่าซั่นนี่ นี่คือ FC แฟนคลับ หลังจากฮู้ข่าวฮู้ข่าว เพราะว่าหลายคนติดตามอาอายอยู่แล้ว ทีแรกข้อยก็คิดว่าอาอายอาจจะบ่ได้ไป ย้านบอสนก พงศกร คงจะบ่อนุญาตไปเตะกับเขา ย้านลูกบาดจอกบาดเจ็บ แต่ว่าบอสนก พงศกร บ่ เพราะว่าเห็นฝีไม้ลายมือของลูกสาวอาอายแล้ว แข่งขันเป็นตัวแทนโรงเรียนก็ไปแข่งขันมาแล้ว ภาษาอีหยังมาแข่งขันกระชับมิตรกับหมอลำนี่ ศิลปินหญิงนี่นะ ก็ปล่อยให้ไปแล้วแหละ ยิ่งไปออกสังคม ยิ่งคนจะฮู้จักอาอาย ลงสนามไป คนอีน้อยๆ นี่แม่นไผวะ มาจากไผ โอ้ อาอายได้มาจากวงเสียงวิหค ตัวแทนวงเสียงวิหคได้หั่นน่ะ กำลังมีกระแสชื่อเสียง อายุ 13 ปีหนึ่งได้หั่นน่ะ กระแสชื่อเสียงแฮงจะโด่งจะดังขึ้นไปหน้า เอ้า ขอแสดงความยินดี อาอายซ้อมเอาไว้ วันที่ 8 นี้เจอกันแน่นอน สำหรับคลิปนี้ฝากคนละหนึ่งไลค์หนึ่งแชร์ ไผมีคำคิดคำเห็น ส่งมาได้ทางใต้คอมเมนต์ สำหรับคลิปนี้ลาท่านผู้ชมไปก่อน สบายดี